హలో ఎవ్రీవన్, వెల్కమ్ టు మై ఛానల్. ఈరోజు ఈ వీడియోలో సింపుల్ అండ్ ఈజీగా ఈవినింగ్ స్నాక్ ఎలా తయారు చేసుకోవాలో చూద్దాం. దీనికోసం ముందుగా 1 కప్ గోధుమ పిండి తీసుకుంటున్నాను. 1 కప్ గోధుమ పిండికి 3/4 కప్పు వరకు బియ్య పిండిని తీసుకుంటున్నాను. అదేవిధంగా రుచికి సరిపడా ఉప్పు, కారం, కొద్దిగా పసుపు, జీలకర్ర, సన్నగా తరిగి పెట్టుకున్న కొత్తిమీర, అదేవిధంగా సన్నగా తరిగి పెట్టుకున్న కరివేపాకు, కొద్దిగా నువ్వులు వేసుకొని చేత్తో బాగా కలుపుకొని కొద్దిగా నీళ్లు వేస్తూ కలుపుకోవాలి. దీన్ని చపాతీ పిండిలాగా మెత్తగా కలుపుకోవాలి. ఇప్పుడు ఈ పిండి మొత్తాన్ని చిన్న చిన్న బాల్స్ లాగా చేసుకొని ఇలా వీడియోలో చూపించిన విధంగా ఒక కవర్కి కొద్దిగా నూనె రాసి ఒక్కొక్క బాల్ని ఇలా చేత్తో గారెల్లాగా ఒత్తుకోవాలి. ఇలా అన్ని బాల్స్ని రెడీ చేసి పెట్టుకున్నాక ఇప్పుడు స్టవ్ మీద ఒక ప్యాన్ పెట్టి అందులో కొద్దిగా నూనె వేసి మనం ముందుగా తయారు చేసి పెట్టుకున్న గారెల్ని ఒక్కొక్కటిగా ఇందులో వేసుకొని రెండు వైపులా గోల్డ్ కలర్ వచ్చేంత వరకు కాల్చుకోవాలి. ఇలా మధ్య మధ్యలో కొద్దిగా నూనె వేస్తూ రెండు వైపులా తిప్పుతూ గోల్డ్ కలర్ వచ్చేంత వరకు కొద్దిగా క్రిస్పీగా అయ్యేంత వరకు కాల్చుకోవాలి. ఇవి కొద్దిగా క్రిస్పీ అయ్యాక తీసుకొని టమాటా సాస్తో సర్వ్ చేసుకుంటే సింపుల్ అండ్ ఈజీగా ఈవినింగ్ స్నాక్ రెడీ అయిపోతుంది. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే నా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి. మరిన్ని రెసిపీస్ కోసం సబ్స్క్రైబ్ చేసుకోండి.